서울시에서 걷고 싶은 거리 10대 명소 중에 하나로 선정된 송정 벚꽃길은 벚나무, 은행나무, 버즘나무 등으로 사계절 내내 사랑받는 산책로입니다. 보통 송정제방길이라 부르는데 중랑천을 따라서 성동교 사거리에서 장평교까지 걸을 수 있는 산책로로 총거리 4.9km에 달하는 긴 거리입니다. 2호선 뚝섬역과 성수역에서 도보 10분이면 도착할 수 있는 송정제방길은 봄에는 벚꽃이 만개의 성동교에서 장평교까지 동부간선도로와 중랑천의 제방을 따라 벚꽃 터널이 이어집니다. 송정제방길은 봄에는 송정마을 벚꽃축제, 여름에는 매미소리 울리는 녹음길, 가을에는 알록달록 단풍길로 계절에 관계없이 만족을 주는 산책로입니다. 서울시에서 걷고 싶은 거리 10대 명소, 여름 녹음길 220선, 서울 단풍길 93선에 선정됐고 물을 따라 걷는 길로 소개되고 벚꽃 명소로 알려지면서 CF 촬영지로도 알려져 있습니다. 올해로 8회째인 송정마을 벚꽃축제는 매년 4월 4일에서 6일까지 거행되며 올해는 대형 산불 때문에 가수 초청 행사는 취소됐고 청년 기업들의 창의적인 제품을 전시 홍보 판매하는 플리마켓과 다양한 체험 부스는 그대로 진행됐고 이용객들 먹거리를 위해 10여 대의 푸드 트럭도 운영됐습니다. 요즘 성수동이 핫플레이스가 되면서 외국인들도 어떻게 알았는지 찾아오고 있으며 직장인들의 점심 산책로로도 유명합니다. 그럼 남은 영상 더 보시고 다음에 또 뵙죠.